나홀로 소송으로 소액 사건을 진행하려 하니 서면으로 하거나 전자소송 둘 중 하나로 진행해야 했습니다. 아날로그식의 종이로 프린트해서 우편으로 접수해도 되지만 프린트도 우편 접수도 따로 해야 하는 번거로움도 있고 전자소송이 금액도 할인이 되고 중간중간 과정도 빨리 전달받을 수 있어서 전자소송으로 진행하기로 결정했습니다. 먼저 소장 작성을 위해서 소장 양식 먼저 확인한 후에 내용과 증거를 취합했습니다. 혼자서 모든 절차를 해보는 거라 어리숙하지만 하나씩 하다 보니 할만하다는 생각도 들었습니다. 소장을 제출하고 상대방이 소장을 수령했습니다. 상대방은 답변서를 제출하지 않았고 상대방이 소장을 받은 날부터 한 달이 지난 후에 변론기일 지정 신청을 했습니다. 3주 정도 뒤 변론기일이 잡혔습니다. 드디어 판결을 받게 되었습니다. 상대방은 법원에 나타나지 않았고 저의 승리로 판결이 났습니다. 이제 변호사 비용과 돌려받을 돈을 압류해야 합니다. 다음 편에 계속